ลาบปลาพี่น้อง ลาบปลามื้อนี้ ลาบปลาต้มปลา ลาบปลานิลครับพี่น้องมื้อนี้ เอาน้ำเดือดแล้ว ใส่ข่า หัวไข่ ตะไคร้ครับพี่น้อง ซอยไว้ เอาปลาลง นี่ใส่ในหม้อเลย นี่ใส่ซ้ำเลย ได้พี่น้องเอ้ย ใส่น้ำปลาเข้าไป นี่ขออนุญาตต้มใส่ผักติ้วเด้อครับผมเด้อ ผักติ้วเฮา สมๆ ลองเบิ่ง บ่มีบักขามพี่น้อง บ่มีใบบักขาม นี่ใบบักขามอ่อนนี่ โอ้ คักคือกัน เกลือเฮาเบิดพี่น้องเอ้ย ขออนุญาตเด้อ ขออนุญาตเอาไอ้น้ำไอ้ต้มปลาใส่ ยั่วใส่น้ำเกลือ เกลือนี่เฮ็ดให้มันกลมกล่อมครับผม บังเอิญว่าเกลือหมดเนาะ ใส่เกลือแล้วผมก็สิใส่ นี่พี่น้อง บักนาวก่อน สูตรผมนะ เฮ็ดให้มันหอมแซ่บ ก้อยสมๆ ก้อยปลาเฮ็ดสมๆ นี่แซ่บ ตามด้วยบักนาวครับพี่น้อง ใส่ตามด้วยน้ำปลา ปลา ข้าวคั่ว ใส่ไปด้วย ผักหอมหลายก็ใส่หลายครับ พริกผงใส่เข้าไปครับ ใส่หลายเผ็ดหลายพี่น้อง ตามด้วยผงนัว ใส่หลายนัวหลาย ใส่หลายโปกหลาย คือเก่า ด้วยหอม ใส่หอม ใส่ข่าเลยพี่น้องเด้อ ผมซอยข่าใส่น้ำ เอ้า บาดนี้ โอ้ย ลืมใบมะกรูดพี่น้องเอ้ย ลืมซอยใบมะกรูด เอา ใส่ใบมะกรูดจักหน่อย หอมแซ่บกว่า สีกใส่รส สร้างสีสัน นี่ ดูตัวครับพี่น้อง แซ่บนำกัน ดูตัวฮะ เบิ่งครับ เป็นไง เป็นตาแซ่บบ่พี่น้อง อันนี้ก้อยปลาแล้วพี่น้อง ก้อยสุก ลาบสุก แซ่บเบิ่ง ใส่น้ำปลานิดหน่อย เข้ากันเลยบัดนี้ มันผสมพี่น้องเอ้ย ใส่มะนาวเข้าไป เอา ใส่กับข้าวเหนียว ข้าวเหนียว มาพี่น้องมาบัดนี้ แซ่บๆ นำกันกับบรรยากาศยามแลง เฮ็ดแบบใหม่ๆ เอาครับ ซดน้ำต้มปลา หวานแซ่บขนาดเลย กินได้ไหม